กับแหนมยักษ์ บักพริกอะหยังบอกข่อยแหน่ เผ็ด เผ็ด แปดตาย เขาก็ตำใส่ เขา สวัสดีค่ะ สาวเดือนจ้ะ มาพบมาพ้อกันกับบรรยากาศฝนตกค่ำพี่น้องพี่น้อง แต่ว่าข่อยอยู่ใต้หลังคาเฮือนเด้พี่น้อง ได้ยินเสียงฝนบ่ อู้ บรรยากาศเย็นฉ่ำ สาวเดือนได้หยัง ข่อยอยากกินตำบักถั่วแหม กับแหนม แหนมซื้อมา บ่มีเวลาเฮ็ดจ้ะพี่น้องจ้า มาเด้อจ้ะเด้อ มาค่ำมามืดแล้ว เลิกงานมา 6 โมงกว่าๆ กว่าสิได้กินก็ทุ่มกว่าๆ แล้วพี่น้อง มาจ้ะ จวดนำข่อย อย่าสร้างแมวเป่ากินก่อนเผา เพิ่นว่า มันจั่งแซ่บ กินข้าว ไก่เมย มาเลยจ้ะ กับแหนมยักษ์ บักพริกอะหยังบอกข่อยแหน่ เผ็ด เผ็ด แปดตาย เขาก็ตำใส่ เขา ผักคุณผักอันเนี้ย ฮอดบ้านเลยพี่น้อง ฝนตก บักแงงกับตำบักถั่ว นั่นแหละเนาะ ครับ พอก่อน ไว้ก่อนเนาะ เผ็ดคักเผ็ด เอาสิกล้ากินบ่ จ้ะ ตัวข่อยคือแซ่บอะ มาจ้ะ บรรยากาศฝนตกค่ำ เดี๋ยวเอาบรรยากาศฝนตกมา มา ตกมา ผักบุ้ง เอาละ ผัดทอด แหนมยักษ์ นี่ของแท้ ของแท้แท้ว่า ของแท้ ของแท้ แซ่บเลยจ้ะ คือบ้านเฮาเลย แต่ว่า เขียนเป็นชื่อคือจั่งเวียดนาม บ่เวียดนามก็ลาวนะ มาละ แล้ว แต่บักถั่วบักพริกอันนี้นะ หอม เห็ดหอม แซ่บคัก บรรยากาศค่ะ เย็นสบาย ตำถั่วแซ่บ บ่กินโดนละ มันทับไปบ่ หลายเลย ครับ อยากกินแหนม น้องเขาบ่กล้ากินอันนี้ พริก เอ้ย บักพริกหยัง บอกสาวเดือนนี้ เอามาจากไทย แล้วก็ตำบักหุ่งแซ่บจ้ะ ตำบักหุ่งส้มตำใช่ไหม ขออภัยค่ะ ผักกะแยง คิดฮอดบ้านเด้อ หรือว่าข้อยได้แต่เพลงเดียว ฮอดบ้านอีหลีจ้ะ เขาบ่ได้เว้าเล่นเด้อ This now you cook with the rice. Yeah. No. ถามซอส ซอสแมกจิ เข้ากับหยัง ไม่ต้องขอลูกสาว เอาออกเลยปะล่ะ มันสิเปื้อนเนาะ หลายอย่าง จักสิกินหยัง เย็นสบาย น้องเล่นแดดดีดิ ตำถั่วแล้วบักเขือแซ่บ ปวดขาเลย ตก มันมืดบ่ กล้องไปแล้ว ขออภัยด้วยนะ เขาตกค่ำ มืดปิดตาแล้ว ทำในบ้าน ไม่หม่องนั่งเฮ็ดคลิป ของหลาย แซ่บดีจ้ะ เนาะ ตำบักถั่วกับแหนมแซ่บ ข้อยบ่กล้ากินพี่น้อง ย่านข้อยเผ็ด ข้อยเอามาถาม อิหยัง พริกกะเหรี่ยงบ่ เห็นบ่ แม่นพริกกะเหรี่ยงบ่ เผ็ดห้า แค่ห้าเม็ดนึงพี่น้อง แต่ว่านั้นมีความขิวหอมแซ่บ มันเล็กก่อนให้ เอาเฮ็ดแต่สักอยู่ หอมหยังวะ นั่น เขาเดินเขาอยากกินให้อิ่ม เอาล่ะจ้ะพี่น้องจ๋า สาวเดือนขออนุญาตกินให้อิ่มเนาะ มันก็บรรยากาศฝนตก เผ็ด เผ็ดกับเผ็ดนะ พริกอิหยังบอกให้นะ กะเหรี่ยงบ่ เผ็ด แต่ว่าขิวแซ่บ ตำส้มตำแซ่บ แต่ความเผ็ด โห สองเม็ดนี่ เอาอยู่จ้ะ แต่ว่าข้อยมักกินแบบเผ็ดจินจักหน่อย บ่กล้ากินกลับเลยแหม เผ็ด เอาล่ะพี่น้อง มาคลิปนี้ของสาวเดือน สาวเดือนก็ฝากกดไลค์ กดแชร์ กดติดตามรับชมเป็นกำลังใจให้ด้วยจ้ะเด้อ พบกันคลิปหน้า อยู่ดีมีแฮง มีความสุข สุขภาพร่างกายแข็งแรงกันสู่ผู้สู่คนค่ะ สวัสดีค่ะ